苏豪东又多咗隻猪仔加盟啦。讲紧嘅就系 The Salt Pig 旁边嘅兄弟店 The Blind Pig。呢一间美式 sport bar 装潢既高格调又带点怀旧风，名字由来正正就系嚟自1920年美国禁酒时期嘅地下酒吧文化。呢度嘅慢煮菜式同埋佐酒炸物都非常之出色，仲可以一边欣赏各式体育赛事。首先推介呢一款招牌猪手脆条，佢系嚟自 The Salt Pig 招牌菜 Crispy Pork Knuckle 嘅小食版，将猪手慢煮36个钟之后烘干，再炸取。虽然薄身，但就好 juicy， 外脆内嫩，一手一条送啤酒最爽。呢款 Classic Patty Melt 系美国人成长中必备嘅餐桌 comfort food， 充满牛油香嘅酸重面包，夹住厚厚嘅车打芝士，中间是五成熟安格斯牛肩混合牛胸腹肉，这样吃落就会肥瘦有致。原来煮法都很严谨的。首先我们要切好晒啲沙拉刀啦，咁就个大小一定要跟翻我哋公司嘅标准啦，咁大块度啦，咁然后就喺个面层咧就涂厚嘅牛油，因为佢要用翻佢嘅蒸汽嚟蒸翻热嗰个芝士。我哋牛肉咧就是用美國安格斯牛肉，我哋有一個特定嘅 portion 就係250 gram， 咁然後就將佢煎香曬佢，要同個麵包一齊同步，咁佢就會有一個好融化嘅感覺一齊嘅。只限週末同埋公眾假期供應嘅英式傳統招牌家庭拼盤，當中英國人用嚟半碟嘅包點 Yorkshire pudding 為店方自家仔，相信喺出邊都好少機會食得到。配上烤牛肉、薯蓉、蜜盏红萝卜，同埋细份烤芝士椰菜花等等。而先前提及过嘅烤芝士椰菜花可以原个上噶，用咗62度暖水真空慢煮，淋上以面粉、牛油、牛奶同埋芝士制成嘅酱汁，再焗至金黄。嗱，表面睇咧就好似好饱，其实系非常之清爽，大大个，好适合一家人去分享噶。必点之一嘅就有呢个慢煮牛肋骨，食落系略带脂肪，软淋度适中，面头刨上柠檬皮、蒜头、面包糠同埋意大利番西，减去肥腻感觉。呢一款香煎海鲈鱼卖相同西班牙海鲜饭好相似，入面除咗本地海鲈鱼，仲有蚬同埋海虾，唔少得西班牙腊肉肠。全店独孤一味的甜品就有这款香蕉面包布甸，有拖肥酱、混呢喇雪糕，吃落比一般面包布甸硬身，而且还有香蕉的香味。原来是将焗好的吉士和香蕉加入面包反复焗制而成。老板 Anna 就致力推广本地自酿品牌啤酒，除了和本地酿酒厂合作的 TBP Lager 自家精酿生啤，这两款 Dragon Water 标榜低卡路里和无麸质，只有 4.5% 酒精度，没有一般啤酒的苦涩味，喝下反而好像 Cedar 那么清新。